अच्छा काम को है हाँ बस तो पानी हम खरीद लेंगे ख्वाब है एड़ा हाँ हाँ अगर अब्बा का लगा तो खीर खा मेरा अरे ख्वाब है एड़ा अब्बा का लगा खा मेरा अब्बा को डाले ख्वाब हाँ ख्वाब उदा हाँ ठीक है দোকানদার ভাই ঠিক আছে আব্বা বিস্কুট খাই ये একটা নিয়ে নাম সব নেই দোকানদার ভাই একটা পলিশ দাও আব্বা अरे लगाओ আব্বা আরো ধরে हाँ আব্বা আমি পান খাই हाँ দোকানদার ভাই একটা পান দাও আব্বা খাওয়াইবি বা हम्म মা আছে না हम्म আমার নিয়ে গেছি पाप को लगा रहा मुझे भला है আব্বা আমার নাম now আব্বা খাবার নিন আব্বা now আব্বা हम्म মাঝে আরো তেল দিয়ে রেখেছি তেল now আব্বা ওই তেলের বোতলটা দাও আব্বা और वन भाई जाओ तो बाप बाप डाक सुना रहा मुझे तुम तो ना रे আব্বা আজ তোমার মুখ ভোগ লাগে খাই এটা জুস নিন আব্বা now আব্বা আরোটা খাই আব্বা নিন আব্বা now আব্বা বাজারত যাম বাজারত মাছ না পনির বেশি কাপড় কাপড় বাজার যা দেখাই হ্যাঁ अच्छा আব্বা এটা চা খাই আব্বা तो वन भाई सादा तो আব্বা মাছ না हाँ যাওয়ার সময় আছে না हाँ বাজার থেকে মাছ নিয়ে এসেছি মাছ হুম बाप डाक सुना रहा मुझे तो तुम तो ना रे আব্বা চা খাব আব্বা ये तो खाए आगे जाएंगे वो तुमको नहीं है চা हम्म যাওয়ার সময় মার এখন ভালো টাকা পান না মুই এলা যা মা কই বলে আব্বা কাপ নিস না मेला तो खालू हम दूर एक अब्बा का था এত দেখানো তা হলো না हाँ আব্বা গো মুই গেলু হ্যাঁ अच्छा